로봇 청소기도 귀찮아서 안 쓰게 되는 이유. 청소하기 귀찮고 편하자고 쓰는 건데 물걸레 빨아서 말려서 끼우고 이거 정말 귀찮거든요. 물걸레 빨기 귀찮아서 로봇 청소기 안 쓰게 되는 분들 정말 많은데요. 75도의 뜨거운 온수로 걸레를 자동 세척하고 열풍으로 자동 건조해주는 진짜 편한 로봇 청소기가 있습니다. 바로 에코백스 XA 로봇 청소기인데요. 지금 카드 할인으로 51만원 싸게 구매할 수 있습니다. 신한 우리 롯데농협 삼성카드 중에 하나로 결제하시면 바로 할인 적용 받으실 수 있습니다. 고민하는 사이 가격 다시 올라가니까 51만원 할인받을 수 있는 지금 구매하세요. 어차피 쿠팡은 단순 변심도 무료 반품이 가능하니까 아래 제품 보기 클릭해서 부담없이 구매하세요.